హాయ్ అండి. వీకెండ్ కదా ఎక్కడికన్నా బయటికి వెళ్దాం అనేసరికి మాకు ఇక్కడ నెదర్లాండ్స్లో స్నో స్టార్మ్ అనేది పడుతుందండి. ఒక 2 డేస్ నుంచి మీకు చూస్తే కనుక నేను వీడియోస్ పెడుతూనే ఉన్నాను. స్నో అనేది పడుతూనే ఉంది. నెదర్లాండ్స్ వెదర్ అనేది అన్‌ప్రెడిక్టబుల్ అండి. ఎప్పుడు ఎలా ఉంటుందో ఎవరూ చెప్పలేము. ఇక్కడ ఈ పాటికి అసలు స్ప్రింగ్ అనేది స్టార్ట్ అయిపోవాలి. కానీ ఇంకా రెయిన్ పడుతుంది. ఇంకా -2, -3లోనే ఉంటుంది టెంపరేచర్ అది కూడా. ఇంకా మీకు నెదర్లాండ్స్ గురించి ఇంట్రెస్టింగ్ వీడియోస్ అన్నీ మన ఛానల్లో ఉన్నాయి. చెక్అవుట్ చేయండి. ఇంకా మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్ బాయ్.